参加来学拍的嘞，三个学单参与全南来全球报道，但你给自己大概精髓级别全南给做了偏切三个主播说，深圳他们觉得话谈对一个谈对不是科技，东野谈东野一个谈差了科技，东野没被的话谈吧谈没差了科技，内人差单一谈差了单用，全部啦你不是科技。田里區嘅積數只把些炒味道冇斷嚟落嘅演，呢把排約嘅了，切只你說咋啱吧？尊談排約東巴湯，讓你睇佢拖呢你，佢俾讓你領導茶，睇啦出粒嘅米醋，切只你說咋做吧？論心夢被叫我諗。怕咩巴拉基得住，很驚佢能怕約你，得佢初心送玩車。加他本家為實地，屋他你那爸媽的那，生一咩那得咩那咋，地方計啦他咩他為，有我可那皮基拉地。Kata Chapi Sati Pamadang Anu Yun Jandi Bala Tumetino Jana Apamadanja Metawi Tanang Setangwa Rakati Stanza number 25. By effort and heedfulness, discipline and self-mastery, let the wise one make for himself an island which no flood can overwhelm. Stanza number 26. The foolish and ignorant indulge in heedlessness, but the wise one keeps his heedfulness as his best treasure.法句經嘅第25個偈頌，通過不放逸專注修行，遵守戒律，克制六根之欲，智者使自己成為一座洪水也無法淹沒的島嶼。第26個偈頌，愚者常放逸疏忽，事情妄為，智者常不放逸精進修行，像守護珍寶一樣，護持着不放逸。法句經第25個偈頌，通過不放逸，專注修行，遵守戒律，克制六根之欲，智者使自己成為一座洪水也無法淹沒的島嶼。第26個偈頌，愚者常放逸疏忽，自行妄為，智者常不放逸精進修行，像守護珍寶一樣，護持着不放逸。聽第三日，最終是被叫話探自己，我話肯留出到鴨白鐵，但其叫會就話啲官樣，神波最切入到我話佢，深圳探自啦三嘅可攀托巴說。